హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ సిరీస్ ఆఫీషియల్. సో ఇవాళ నేను ఫ్రిడ్జ్ క్లీన్ చేద్దాం అనుకుంటున్నా. నాకు బాబు ఉన్నాడు కదా, సో టైం దొరకట్లేదు. నాకు ఇప్పుడు టైం దొరికింది, ఆయన పడుకుండు. సో నేను ఫ్రిడ్జ్లో ఏమేమి పెట్టుకుంటున్నానో అది మీకు చెప్తా. మీకు నచ్చితే పెట్టుకోండి, లేదంటే ఏం లేదు. ఎందుకు పెట్టుకుంటున్నానో కూడా నేను చెప్తా. నేను ఫస్ట్ కారం పెట్టుకుంటున్నా, ఎందుకంటే కారం బయట ఉంటే తెల్లగా అయిపోతుంది. కొంచెం తినడానికి బయట పెట్టుకొని ఇంకా మిగిలిది నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా. అండ్ నెక్స్ట్ ఏమో సాసెస్ ఎందుకంటే బయట ఉంటే బాగుండదు, స్మెల్ వస్తుంది, ఖరాబ్ కూడా అవుతుంది. అందుకే నేను ఫ్రిడ్జ్లో పెట్టుకుంటా. ఇంకా నెయిల్ పాలిషెస్ కూడా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా, ఎందుకంటే బయట ఉంటే గట్టిగా లావుగా అవుతుంది. అదే ఫ్రిడ్జ్లో ఉంటే మంచిగా కొంచెం బాగుంటుంది. ఫ్రిడ్జ్లో పెడితే ఫ్రెష్గా మంచిగా బాగుంటుంది. అండ్ నెక్స్ట్ ఏమో ఆకుకూర ఇంకా ఆలుగడ్డ అవి కూడా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా, ఎందుకంటే కొందరు బాగుండదు, స్మెల్ వస్తుంది, ఖరాబ్ అవుతుంది అని చెప్తూ ఉంటారు. కానీ నాకు అట్లా ఏం లేదు, నాకు అట్లా స్మెల్ అవి ఏం రాదు, బాగానే ఉండే. ఇది నేను అన్నీ ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటా. అండ్ నెక్స్ట్ చింతపండు కూడా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా, ఎందుకంటే బయట ఉంటే నల్లగా బాగుండదు, ఇంత చింతపండు బయట ఖరాబ్ అవుతుంది. సో అందుకే నేను ఫ్రిడ్జ్లో పెట్టుకుంటా. ఇంకా అల్లం పేస్ట్ కూడా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా, బయట ఉంటే బాగుండదు. సో ఫ్రిడ్జ్లో పెట్టుకుంటే కొంచెం బాగుంటుంది, ఇంకా చాలా రోజులు వస్తుంది కూడా అల్లం పేస్ట్. ఇంకా ఏమేమి కూరగాయలు ఉన్నాయో అన్నీ నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటా. టమాటా పెట్టుకుంటే స్మెల్ వస్తుంది, టేస్ట్ బాగుండదు అని అంటూ ఉంటారు. మీరు విన్నారో లేదో, నాకు అలా చెప్పారు. కానీ నాకు అట్లాంటివి ఏం లేదు, నాకు టేస్ట్ బాగానే ఉండే. అందుకే నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటాను అన్ని కూరగాయలు. నేను నాకు బాగున్నాడు కదా, అందుకే అతను సేలాగా పెడతాను కదా, సో ఆ సేలాగా కూడా నేను ఫ్రిడ్జ్లోనే స్టోర్ చేస్తాను. ఇంకా మనం దినుసులు ఉంటాయి కదా, పోపు దినుసులు అన్నీ, షుగర్, ఇంకే పిండి, ఇంకా సేమియా, జీడిపప్పు, బాదం, ఇంకా అన్నీ ఏమేమి ఉన్నాయో అన్నీ నేను ఫ్రిడ్జ్లోనే స్టోర్ చేస్తా. ఎందుకంటే బయట ఉంటే చీమలు పురుగులు పడతాయేమో అని, బయట పెట్టినా బాగానే ఉంటాయిలే, కానీ ఫ్రిడ్జ్లో ఉంటే కొంచెం బాగుంటాయి, ఖరాబ్ కావు, దబ్బున ఖరాబ్ కావు, చాలా రోజులు ఉంటాయి. ఎన్ని రోజులు పెట్టినా ఎన్ని రోజులైనా ఉంటాయి ఫ్రిడ్జ్లో ఉంటే. అదే బయట ఉంటే కొంచెం ఖరాబ్ అవుతాయేమో అని భయం అవుతుంది. సో ఫ్రిడ్జ్లో ఉంటే ఏం భయం కాదు, ఎన్ని రోజులైనా ఉంటాయి ఫ్రిడ్జ్లో. ఇంకా నేను ఇవి మాత్రం ఎప్పుడంటే అప్పుడు షాప్లో నుంచి తెచ్చి ఫ్రిడ్జ్లోనే పెడుతూ ఉంటా. సో మీరు కూడా ఒకసారి ట్రై చేయండి, చాలా రోజులు ఉంటాయి ఫ్రెండ్స్. ఏం భయం ఉండదు. ఏమైనా అంటే ఒక్కొక్కరు అంటారు రోగాలు వస్తాయి అది ఇది అంటారు, కానీ అట్లాంటిది ఏం లేదు. ఫ్రిడ్జ్లో ఉంటే మంచిదే, బయట ఉంటేనే కొంచెం ప్రాబ్లం, పురుగులు అవి ఇవి పడుతూ ఉంటాయి. ఫ్రిడ్జ్లో ఉంటే ఏం భయం లేదు ఫ్రెండ్స్. సో నేను ఇవన్నీ ఫ్రిడ్జ్లోనే పెట్టుకుంటా ఫ్రెండ్స్. సో మీరు ఒకసారి ట్రై చేయండి, బయట ఏం పెట్టకండి, అన్నీ ఫ్రిడ్జ్లో స్టోర్ చేసుకొని ఉంచండి ఫ్రెండ్స్. సో ఇప్పుడైతే అయిపోయింది. మళ్ళీ మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.